정식으로 프로포즈예요. 결혼할 것도 아닌데 무슨 프로포즈예요. 연애도 격 있어요. 장난처럼 말고 제대로 다시 해요. 오케이. 잘자요. 귀여이 나 밟고 니들 사랑을 위해서 돌아서 쓰면서 헤어져. 니들 헤어지지 마. 니들이 사랑 하나로만 끝까지 살 수 있는지 봐야겠으니까 꼭 결혼해요. 그 여자 때문에 힘들어서 술 마셔요? 내가 고작 사랑 때문에 날 가누지 못한다고 생각해? 사랑이 뭔데? 그러니까 사랑이 뭔데? 나 어떡해요. 내가 잘못했어. 그러니까 가지 마. 가지 말아요.